హాయ్ ఎవ్రీవన్, వెల్కమ్ టు కార్తిక్ ఇన్ఫర్మేషన్ యూట్యూబ్ ఛానల్. మనకి రైల్వే ఎన్టీపీసీ నోటిఫికేషన్కి సంబంధించి ఇంపార్టెంట్ అప్డేట్స్ అయితే ఉన్నాయి. ఇంకా మన ఛానల్ని ఎవరైతే సబ్స్క్రైబ్ చేయకుండా చూస్తున్నారో వెంటనే సబ్స్క్రైబ్ చేసుకోండి. పక్కనే ఉన్న బెల్ ఐకాన్ని ప్రెస్ చేయండి. నేను చేసే ప్రతి ఒక్క వీడియో కూడా నోటిఫికేషన్ రూపంలో మీ దాకా వస్తుంది. వీడియోని స్కిప్ చేయకుండా కంప్లీట్గా చూడండి. అండ్ వీడియో చూసే ప్రతి ఒక్కరు కూడా వీడియోని లైక్ చేయండి. ఇక్కడ మనకి ఇంపార్టెంట్ అప్డేట్స్ చూసుకున్నట్టయితే మనకి టోటల్ వ్యాలిడ్ అప్లికేషన్స్ ఇక్కడైతే క్లియర్గా అయితే ఇవ్వడం జరిగింది. ఎన్టీపీసీ పోస్టులకు సంబంధించి ఇక్కడ 21 జోన్స్కి సంబంధించి క్లియర్గా కేటగిరీ వైజ్గా ఎంతమంది అప్లై చేశారు, టోటల్ ఎంతమంది ఉన్నారని అయితే క్లియర్గా ఇవ్వడం అయితే జరిగింది. దీని ద్వారా అయితే మనకి ఎగ్జామ్కి ఎంత కాంపిటీషన్ ఉంటుందన్నది అయితే మనము తెలుసుకోవచ్చు. ఇక్కడ మెయిన్గా ఉన్న 21 జోన్స్లో మనం చూసుకున్నట్టయితే అలహాబాద్ అన్నది హైయెస్ట్ నెంబర్ ఆఫ్ అప్లికేషన్స్ అయితే రిసీవ్ చేయడం జరిగింది. అండ్ ఇక్కడ సిలిగురు వచ్చేసి మనకి లోయెస్ట్ నెంబర్ ఆఫ్ అప్లికేషన్స్ అయితే రావడం జరిగింది. మెయిన్గా మనకి ఇక్కడ సికింద్రాబాద్ జోన్ చూసుకున్నట్టయితే మనకి యూఆర్లో వచ్చేసి 1,54,436 మెంబర్స్ అప్లై చేశారు. అండ్ ఓబీసీ క్రీమీ లేయర్కి వచ్చేసి 14,618 మెంబర్స్ అప్లై చేశారు. అండ్ ఎస్సీకి వచ్చేసి 2,67,352 మెంబర్స్ అప్లై చేశారు. అండ్ ఎస్టీకి వచ్చేసి 99,907 మెంబర్స్ అప్లై చేశారు. అండ్ ఓబీసీ నాన్ క్రీమ్ లేయర్ చూసుకున్నట్టయితే మనకి ఇక్కడ 5,54,930 మెంబర్స్ అప్లై చేశారు. అండ్ ఈడబ్ల్యూఎస్ చూసుకున్నట్టయితే 44,415 మెంబర్స్ అప్లై చేశారు. టోటల్గా 11,35,658 మెంబర్స్ అయితే మనకి సికింద్రాబాద్ జోన్కి వచ్చేసి అప్లై చేయడం అయితే జరిగింది. బెంగళూరు జోన్ చూసుకున్నట్టయితే మనకి ఇక్కడ యూఆర్లో 1,58,919 మెంబర్ అప్లై చేశారు. ఓబీసీ క్రీమ్ లేయర్ వచ్చేసి 13,716 మెంబర్స్ అప్లై చేశారు. ఎస్సీలో వచ్చేసి 1,90,978 మెంబర్స్ అప్లై చేశారు. ఎస్టీకి వచ్చేసి 60,600 మెంబర్ అప్లై చేశారు. అండ్ ఓబీసీ నాన్ క్రీమీ లేయర్ వచ్చేసి 3,81,821 మెంబర్స్ అప్లై చేయడం జరిగింది. ఈడబ్ల్యూఎస్ వచ్చేసి 9,254 మెంబర్స్ అయితే అప్లై చేయడం జరిగింది. అండ్ మనకి ఇక్కడ టోటల్గా చూసుకున్నట్టయితే 8,35,288 మెంబర్స్ అయితే మనకి బెంగళూరు జోన్ నుంచి అయితే అప్లై చేయడం జరిగింది. ఇక్కడ మనము బెంగళూరు అండ్ సికింద్రాబాద్ జోన్స్ చూసుకున్నట్టయితే కంపేర్ చేసినట్టయితే మనకి యూఆర్ కేటగిరీలో వచ్చేసి మనకి బెంగళూరులోనే అయితే ఎక్కువ అప్లై చేయడం జరిగింది కంపేర్ టు సికింద్రాబాద్. బెంగళూరు అండ్ సికింద్రాబాద్కి చూసుకున్నట్టయితే ఈచ్ పోస్ట్కి ఏ విధంగా కాంపిటీషన్ ఉన్నదని చూసుకున్నట్టయితే మనకి సికింద్రాబాద్కి వచ్చేసి ఒక్క పోస్ట్కి 351 మెంబర్స్ అయితే కంప్లీట్ అవ్వడం జరుగుతుంది. అండ్ అదేవిధంగా మనకి బెంగళూరు వచ్చేసి ఒక్క పోస్ట్కి 338 మెంబర్స్ అయితే కంప్లీట్ అవ్వడం జరుగుతుంది. రైల్వే ఎన్టీపీసీకి సంబంధించిన ప్రజెంట్ అప్డేట్ అయితే ఇది ఫ్రెండ్స్. అండ్ దీనికి సంబంధించి ఎనీ అప్డేట్ ఉన్నా కూడా మన ఛానల్లో అయితే వెంటనే అప్డేట్ చేయబడుతుంది. అండ్ మన ఛానల్ని ఇంకా ఎవరైతే సబ్స్క్రైబ్ చేయకుండా చూస్తున్నారో వెంటనే సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి. థ్యాంక్ యూ వెరీ మచ్.